14咯。山田方向列車即將出站，開往山田方向嘅列車。我想搭巴士，但係太耐啦。分開咗兩盤，我冇啊，冇位坐啊，諗都唔使諗咯，冇啊，佢哋喺嗰邊。哎呀！唔通嗰邊有位？算啦，唔坐啦。唉，好好咁樣糟質下呢架嘢啦。乜可以食嘢嘅咩？我媽咪阿妹佢哋都試過喺深圳地鐵食嘢，我咧就堅決話唔得嘅，佢哋就話你啊你唔同我哋。所以收尾我係冇管到佢哋嘅。咩啊？佢哋唔識睇嗰啲嘢，唔識睇嗰啲符號啊。禁止飲食都係要食，佢擺到明對呢啲地鐵有偏見咯。港鐵死都唔食，呢度係都要食，所以咪同爹哋講咗，叫佢哋禁止咗咯。佢梗係搭過啦。爹哋有搭過啫。媽咪同阿妹梗係有搭過啦，搭過18、19唔知幾多次啦。我話呢度啲人你食緊嘢唔知。但係不過咧，列車巡查竟然唔足咯。其實我書包好攰啊！唔好意思。15個站啊！所以我都係冇位坐。16號線單對面有。
對面咪16號線咯，搭過一次。16號線對面。港島線嗰啲咁嘅嘢。嚟，爹哋。欢迎乘坐深圳地铁，本次列車開往沙田方向。歡迎乘坐深圳地鐵，本次列車開往沙田方向。Welcome to Shenzhen Metro. This train is bound for Shatian. 下一站，宝龙，是宝藏汇聚，是龙气迎上，是机遇蓝图。下一段輝煌，等您鑄就。下一站寶龍，列車滑行方向左側嘅車門將會打開，請小心列車與站台之間嘅空隙。The next station is Baolong. Doors toward the next station open on the left. Please mind the gap between the train and platform. 下一站，品龙，是繁花似锦，是龙行盛景，是朝气蓬勃。下一段奇遇，等您開啟。下一站錦龍，列車運行方向左側嘅車門將會打開，請小心列車與站台之間嘅空隙。The next station is Qilong. Doors toward the next station open on the left. Please mind the gap between the train and platform. 下
下一站是本次列车的终点站沙田。列車運行方向左側的車門將會打開，請所有乘客帶齊行李物品，準備下車。下一站係本次列車嘅終點站沙田，列車運行方向左側嘅車門將會打開，請所有乘客帶齊行李物品，準備落車。The next station is Sha Tian, the terminus of the line. Doors toward the next station open on the left. Please exit with all your belongings. 呢出口都唔使過馬路喎。各位乘客请注意，本次列车终点站